냉장고 정리 어디서부터 시작할지 모르겠다면 이 순서대로 해보세요. 첫 번째, 유통기한 지난 음식 먼저 버리기. 두 번째, 칸별로 꺼낸 뒤 내부 청소하기. 세 번째, 냉장실은 식품군별로 정리. 맨 위 칸은 반찬 및 즉석식품 위주로 정리해주세요. 중간 칸은 육류, 생선, 밀폐용기 사용하여 정리해주세요. 가장 아래 칸은 채소과일 보관해주세요. 그리고 문 쪽에는 음료, 조미료 위주로. 보기만 좋아지는 게 아니라 전기세도 줄어요. 알속 정보 꿀팁 바로 적용해보세요. 도움이 되셨다면 좋아요, 구독 부탁드립니다.